죽순장아찌를 좀 다른 방법으로 한번 해봤습니다. 오이랑 죽순이랑 파프리카랑 마늘이랑 풋고추, 땡초랑 그 다음에 죽순이랑 저번에는 밤도 넣고 했는데 오늘은 약간 이제 또 오이를 넣어서 한번 해보고 양파도 넣고요. 그 다음에 이 간장 따린 물은 간장에다가 설탕, 식초 이렇게 넣는데 맛술을 조금 넣고요. 저기 석류 식초도 좀 넣고 그냥 식초도 좀 넣고 설탕도 조금만 넣고요.